우리 회사에 들어온 신입 하나가 있었는데 처음엔 그냥 눈치가 좀 없나 보다 했어요. 근데 이상했던 게 탕비실만 가면 자기 집 부엌처럼 행동한다는 거였죠. 냉장고를 열고는 누가 사온 건지 보지도 않고 음료를 하나씩 꺼내 마시기 시작했어요. 처음엔 다들 회사에서 주는 건가 했는데 알고 보니 직원들이 각자 사다 둔 커피랑 두유였어요. 문제는 한두 번이 아니라는 거였어요. 매일 탕비실 가서 냉장고를 뒤지고 남의 간식까지 자기 것처럼 건드렸죠. 누가 제거 먹었냐고 돌려 말하면 신입은 웃으면서 원래 같이 먹는 거 아니냐고 하더라고요. 그 말을 듣고 다들 벙쪘죠. 공용 탕비실이랑 남의 물건 구분도 못하나 싶었어요. 결국 한 직원이 냉장고에 이름표를 다 붙였는데도 그 신입은 바쁘면 헷갈릴 수 있다면서 또 손을 대더라고요. 그때 알았어요. 회사에서 제일 빨리 정 떨어지는 사람은 일을 못하는 사람보다 기본선을 아무렇지 않게 넘는 사람이라는 걸요.